2, 1. ఇంకా పెడుతున్నావురా బాలు? ఎప్పుడు పోతావు రా ఊళ్ళో కొన్ని అక్క? ఇక పొద్దు పొద్దునే మొదలు పెట్టావా నీ పాసుగాల? కోలోన పల్లె కోడి కూతల్లే ఒల్లిరుసుకుందే కోడెలాగల్లే అప్ప పుల్లల షేదు నమిలిందే రామ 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 తలకు పోసుకుంటే నా నేల తల్లే అలికి పూసుకుంటే ముక్కు సుక్కల్లే సత్తి ముట్టల్లే సగబెట్టుకుందే బాయి గిర్కలా తెల్లారుతుంటదిరా ఒళ్ళోని గంటలు కాడెట్ల మెడలోన చెట్టగా మోగుతూ ఉంటాయిరా నాగలి పూజన పెట్టుకుంటే దోస్తులు చేసినట్టేరా కొట్టు కోదా పక్కన ఉంటే కొండంత బలగం ఉన్నట్టురా చల్లగాలి మోసుకొచ్చెరా సేను సిలకల ముచ్చట్లు దారి పొడుగు చెట్ల కొమ్మలా రాలుకున్న పూల సప్పట్లు గట్టి మోపులు కాల్వ గట్టులు చెమట సుక్కల్లో తడిసిన ఈ మట్టి గంధాల పల్లెటూరు దీని తీరే అమ్మ తీరు రంగులోన రాసి పట్టి కొడుకుకిచ్చే ఊరు పల్లెటూరు దీని తీరే కన్న కూతురు కళ్ళ ముందే ఎదుగుతున్న సంబరాల కొండ పైరు మంద గడపల మందన పల్లె గోడగట్టని గూడున పల్లె చెరువుల పిల్లటి జల్ల షాపోలే రామ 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 అత్త బావ బాపు వరసల్లే ఊరంత సుట్టాల ముల్లెల పల్లె నారంలో ఒదిగిన పూల రంగల్లే రంగుల సిక్కిడి పల్లె ఆలు మగలు ఆడే ఆటలు అంత కోడళ్ళ కొట్లాటలు సదిరి చెప్పలేని మగని తిప్పలే తిప్పలు రచ్చబండ మీద ఆటలు సాయబండి కాడ మాటలు వచ్చిపోయే తోళ్ళ మందలించుకునే సంగతే గమ్మతి కట్ట పుట్టలల్ల కూర తప్పులు సుట్ట బట్టలల్ల బీడి కట్టలు చేతనైన సాయం చేసే మనుషులు మావి పూత రాసినట్టే మనసులు రెండే రోజులు గాని సచ్చదాకా ఉంటది ఆగే ఊరు నా ఊరు దీని తీరే అమ్మ తీరు కొంగులోన రాసి పెట్టి కొడుకుకిచ్చే ప్రేమ వేరు ఊరు పల్లెటూరు దీని తీరే కన్న కూతురు కండ్ల ముందే ఎదుగుతున్న సంబరాల కొండ పైరు మంద గడపల మందన పల్లె గోడగట్టని గూడున పల్లె చెరువుల పిల్లటి జల్ల షాపోలే రామ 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 అత్త బావ బాపు వరసల్లే ఊరంత సుట్టాల ముల్లెల పల్లె నారంలో ఒదిగిన పూల రంగల్లే రంగుల సిక్కిడి పల్లె పచ్చని పొలాలు, నలుమూలల రిజర్వ్ ఫారెస్ట్, పశు పక్షులతో కలకాలాడుతూ ఉన్న ఓ అందమైన ఊరు. అంతట్లో ఒక పిడుగులాంటి వార్త. అమ్మా అమ్మా, ఎక్కడున్నావమ్మా నువ్వు?
ఇక్కడ మన ఊరి అడవిలో డంపియార్డ్ని పెట్టాలనుకుంటున్నారంటమ్మా. ఏంటి, ఇంతటి అందమైన ప్రకృతిలో డంపియార్డ్ని నిర్వహించాలని ఆదేశమా? అయ్యో, ఇప్పటికే ప్రజలు ఈ డంపియార్డ్ వల్ల చాలా ఇబ్బందులు పడుతున్నారే. అది చాలక మన పచ్చని అడవిలో డంపియార్డ్ పెట్టడం వల్ల కలిగే దుష్ప్రభావాలు ఏంటో తెలుసా? పచ్చగా కలకలరాడాల్సిన పల్లెలు కళావిహీనమవుతాయి. పక్షుల కిలకిల రావాలతో సందడిగా ఉండాల్సిన ప్రాంతం నిశ్శబ్దం ఆవహిస్తుంది. ఇటు నీరు అటు ప్రకృతి సోయగాలతో ఉట్టిపడాల్సిన చెరువు సర్వరోగ కారణకంగా అవుతుంది. చెరువు గుట్టకెళ్ళి సేద తీరుదామంటే అమ్మో భయం భయం. అటువైపు వెళ్తే ఏ మాయ రోగం వస్తుందోనని హడలు. పచ్చని పైరుతో ఆకట్టుకునే పొలాలు బీడు భూమిని తలపిస్తుంది. కాలుష్య కాషారాలుగా మారుతాయి. చెరువుల్లో నీరే కాదు, భూగర్భ జలాలు సైతం విషపూరితమవుతాయి. కనీసం పశుపక్షుల సైతం మనుగడ సాగించలేని దుస్థితి వస్తుంది అంటే ఆశ్చర్యపోనవసరం లేదు. అందుకే మన ముందు తరాల కోసం ఈ మా చిన్న ప్రయత్నం. Every soul rises from the soil. Every plant grows from the soil. Everybody lives and dies on the soil. Akka, let's go! జనకల జనరే ఐలసా ఇలాలసా, జనకల జనరే ఐలసా ఇలాలసా. తల్లి నీ గుండెలపై భూలోకాన్నే ఊయలుపే ధరణి దండాలమ్మ అమ్మ మాలేనమ్మ. తల్లి నీ గుండెలపై భూలోకాన్నే ఊయలుపే ధరణి దండాలమ్మ అమ్మ మాలేనమ్మ. మట్టిని ముద్దాడుకున్నాం, మట్టిని కాపాడుకున్నాం. మట్టి పరిమళాల గంధం, రేపటి తరాల చరితకు అందం. తల్లి నీ గుండెలపై భూలోకాన్ని ఊయలుపే ధరణి దండాలమ్మ అమ్మ మాలేనమ్మ. జనకల జనరే ఐలసా ఇలాలసా, జనకల జనరే ఐలసా ఇలాలసా. This very body is soil. My body, your body, everybody is just soil body. Save soil. Thank you for such a performance that literally opened our eyes about the